বকর, শুনো, শুনো, أما إنك يا أبا بكر أول من يدخل الجنة من أمتي। ও আবু বকর সিদ্দিক, ময়দানে মাহশর কায়েম অইলে আঁর উম্মত অলর ভিতর সর্বপ্রথম একজন ব্যক্তি জান্নাতর ভিতর ঢুকিবো, ইবা অইলদে তুঁই আবু বকর সিদ্দিক। হয়তো সর্বপ্রথম তুঁই আবু বকর সিদ্দিকই ময়দানে মাহশর কায়েম অইলে লক্ষ লক্ষ অগণিত উম্মত অলর ভিতর সবচাইতে জান্নাতর ভিতর আগে ঢুকিবো দে ইবা সিদ্দিকে আকবর, আঁই নবীয়ে ঘোষণা দিলাম, বড় গরি হন, সুবহানাল্লাহ। এবং আঁর নবীয়ে দুনিয়াত থাকতে হইয়্যে দে যিবার শানত, أنت صاحبي في الغار وصاحبي على الحوض। ও সিদ্দিকে আকবর, শুনো, শুনো, তুঁই আঁই নবীর সাথী, হিজরতর রাইত ওই গুহার ভিতরে আছিলা, আবার তুঁই আঁর সাথী অইবা দে, হাউজে কাউসারর সাথী অইবা, বড় গরি হন, সুবহানাল্লাহ। ইবারে হঅ দে সিদ্দিকে আকবর, বড় গরি হন, সুবহানাল্লাহ। মারহাবা ইয়া। মারহাবা।